أن الحمد لله رب العالمين. اللهم آمين. اللهم صل على سيدنا مولانا محمد وسيلة إليك وآله وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم إنك عفو تحب العفو فاعف عنا يا غفور يا غفور يا غفور. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, আল্লাহ। আপনে আমরার খালিক ও মালিক, আপনে আমরার খালিক ও মালিক, আপনার গোলাম অকল দেবা আমরা, ইয়া আল্লাহ। গোলাম অকলে জীবনে জানিয়া অজানিয়া বহুত ভুল ত্রুটি করছি, আপনার কাছে স্বীকার, ইয়া আল্লাহ। জমিনো দেখছি কুনু আওলাদে দুষ করলে বাবায় ধমক দিয়া তাড়াই দিলে মায় আবার পিছ করে ঘরো লইয়া আইন, ইয়া আল্লাহ। ইয়া আল্লাহ, জমিনো দেখছি কুনু মানষে ভুল স্বীকার করিয়া দারোগার কাছে স্বীকার করলে দারোগায় কনসিডার করি নায়। আমরা গোলাম অকলে জীবনে অত ভুল করছি, আপনার কাছে স্বীকার, ইয়া আল্লাহ। আল্লাহ, আমরার জিন্দেগির তামাম গুনাহ খাতারে মাফ করিয়া দে। ইয়া আল্লাহ, ওয়া আরহামার রাহিমিন, আল্লাহ, আপনার কাছে ভিক মাঙ্গিয়ার, ইয়া আল্লাহ। আপনার বন্দা অকল বড় আশা করি আইছইন, মায়ার বন্দার দ্বারা কে কুন দুঃখের দুঃখী, কে কুন মুসিবতর সম্মুখীন, কে কুন মুসিবত জাদা অকল, ইয়া আল্লাহ। আল্লাহ, তুমার মায়ার বন্দা ওলির দ্বারো আইয়া আমি গুনাহগারে সারার লইয়া গভীর রাইত দুখান হাত বাড়াইছি রে ভাই, ইয়া আল্লাহ। আমরা যারা মুসিবত জাদা অকল, আমরারে মুসিবত থাকি উদ্ধার করো রে ভাই, ইয়া আল্লাহ। যারা বেমার লইয়া বড় কষ্ট কররা, ইয়া আল্লাহ, তামামর বেমার আপনার কুদরত দিয়া আপনার জাতে শিফা দান ফরমাও, ইয়া আল্লাহ। কেউ আছইন আওলাদ অকল আল্লাহ জেলর মধ্যে, বাল্য বিবাহ নিয়া দুশ্চিন্তা অনেক আছইন আল্লাহ, ইতা মানষর মুসিবত থাকি উদ্ধার ফরমাও, ইয়া আল্লাহ। কেউ আছইন উপযুক্ত মেয়ে লইয়া দুশ্চিন্তাত আল্লাহ, উপযুক্ত একটা পাত্র আপনে মিলাইয়া দেও রে ভাই, ইয়া আল্লাহ। অনেক যুবক বেকার, রুজি নাই, রুজির সন্ধান মিলাইয়া দেও। অনেক উচ্চ শিক্ষা শিক্ষিত আল্লাহ, চাকরির অ্যাপ্লাই করিয়া বাদ কুনু চাকরির সন্ধান নাই, আল্লাহ ইতার চাকরি মিলাইয়া দেও। ইয়া আল্লাহ, অনেকর রুজি রোজগার নাই, কষ্ট কররা মানষে দুনিয়ার জমিনো, আল্লাহ ইতার রুজি রোজগার বাড়াইয়া দেও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন, আল্লাহ, খাস করি আমরা যত হাত বাড়াইছি, আমাদের মা আর বাবারে মাফ করিয়া দেও। আল্লাহ, মাই বাবা কি নিয়ামত আছলা, জমিনো থাকলে বুঝা যায়, রাইত 2টায় গিয়া ডাক দিলে প্রথম ডাকো মায়ে জবাব দিতায়। ও মা বাবা আজকে কবরর গাড়ার মধ্যে আমরা রাখছি, ইয়া আল্লাহ, আমরার কবরবাসী মাই বাবার কবরর গাড়ারে জান্নাতর টুকরা বানাইয়া দে। আমরা যাদের মাই বাবা জীবিত আছইন, হায়াতে তৈয়বা দরাজ ফরমাও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, খাস করি যাদের আওলাদ নাই, আওলাদ দি মালামাল করিয়া দেও। যাদের আওলাদ দান করছো, মা বাবার জন্য সদকায়ে জারিয়া বানাইয়া দেও। যারা গাড়ি ঘোড়া সব সময় চালাইতো, আল্লাহ, ইতারে অ্যাক্সিডেন্ট থাকি আপনে হেফাজতে রাখিও, ইয়া আল্লাহ। ইয়া আল্লাহ, দূর দেশো ইন্ডিয়ার জমিনো জন্ম নিলাম করি, আমরারে মক্কা মদিনা দেখাইতায় না নি, ইয়া আল্লাহ। আল্লাহ, আমি গুলাম এইবার form fill up করছি, আপনার বাড়ি যাইবার লাগি বড় আশা করছি, ইয়া আল্লাহ। এক জমাত লইয়া ভিক মাঙ্গিয়ার, সমস্ত অসুবিধারে দূর করিয়া সহি সালামতে আপনার বাড়ি খানো নি আমারে পৌঁছাও, ইয়া আল্লাহ। যারা গেছইন না, আল্লাহ, তামামরে যাইবার তৌফিক দেও রে ভাই, ইয়া আল্লাহ। ইয়া আল্লাহ, কত নমাজ পড়লাম মসজিদর ঘরো, বাড়িত একটা বার নিয়া পড়ো, আমরারে নমাজ পড়বার তৌফিক দেও। ইয়া আল্লাহ, আজকেও দোয়া করিয়ার আল্লাহ, দেওয়ারর মুকামর দ্বারো আল্লাহ, আমরারে একটা বার নিয়া আরফার ময়দানো দোয়া কান্দা করা দিবা, ইয়া আল্লাহ। কত সালাম দিলাম বাড়িয়ে ঘরে নবীজির খেদমতো, আল্লাহ, একটা বার নবীর রওজার দ্বার খানো নিয়া আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ কইবার তৌফিক দান করো রে ভাই, ইয়া আল্লাহ। আল্লাহ, যারা গেছইন বারবার যাইবার তৌফিক দেও, আমরা যারা যাইতাম পারছি না, আল্লাহ, আপনে আমরারে যাওয়ার তৌফিক এনায়েত ফরমাও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, আমরার উস্তাদ ও পীর ও মুর্শিদগণের দরজা বুলন্দ ফরমাও। ইয়া আল্লাহ, এই মাহফিলো যত বন্দা অকলে, বান্দি অকলে সাহায্য করছইন, ইয়া আল্লাহ, হর নমুনায় এরার দুনিয়া এবং আখিরাতো সাহায্য কান্তা করিও। যারা এই মুহূর্তে দেখছি সদকা দিয়া শরীক অইতরা, এরার দুনিয়া এবং